วัสดีครับพ่อแม่พี่น้องช่องอาทิตย์เกษตรทฤษฎีใหม่ เอฟซี สุผู้สุคน มื้อนี้ก็สิมาเปิดราคาควายพิกัดบ้านข้าวสาร อำเภอบ้านผือ จังหวัดอุดรธานี กับคุณแม่ เพิ่นสิเปิดจักโตจักโคม เดี๋ยวเข้าไปสอบถามคุณแม่กันได้เลยครับ สวัสดีครับ แนะนำตัวหน่อยแม่ ค่ะ สวัสดีค่ะ แม่อันตุ้ยบ้านข้าวสารเด้อค่ะ มื้อนี้สิมานำเสนอ มันมีโคมหนึ่งกับแม่นางหนึ่งค่ะ ครับ โคมหนึ่งกับแม่นางหนึ่งเนาะแม่เนาะ ค่ะ ครับ เบอร์โทรเบอร์ใดแม่ 088 088 307 307 8681 8681 ค่ะ ครับ อันนี้เปิดแม่ลูกเนาะ ค่ะ แม่ แม่ลูก แม่นี่เพิ่นชื่อว่าใดแม่ ชื่อว่าอันอีคำ อีน้ำโชค อีน้ำโชคเนาะ ค่ะ น้ำโชคนี่เพิ่นเป็นสายพันธุ์ใดแม่ สายเพชรอุดรค่ะ สายเพชรอุดร สายเพชรอุดรเป็นเจ้าเนื้อเนาะ จ้า ความสูงเพิ่นเท่าใดแม่ 139 บวกค่ะ 139 บวก ขาบ่ทกบ่ถอน หางบ่ดอกนะแม่เนาะ ค่ะ โอ้ พี่น้อง งามบ่มีหม่องติเลย ครับ งามบ่มีหม่องติเนาะ ค่ะ สำหรับแม่สายเพชรอุดรครับพี่น้อง นี่บ่มีหม่องติ งามไปเบิด ผู้ใดอยากเอาไปเฮ็ดพันธุ์ก็มาเอา ครับ ผู้ใดอยากสนใจอยากเฮ็ดพันธุ์เนาะ จ้า สถานะในท้องเพิ่นมีอีกแล้วบ่แม่ บ่ ยังว่างอยู่ค่ะ ท้องว่างเนาะ ค่ะ สนใจอยากได้พ่อพันธุ์ใหญ่ก็เอาไปใส่กันเนาะแม่เนาะ ใส่ โอ้ย ครับ งามหลายเหมาะหลาย ครับ ลูกเพิ่นนี่เป็นสายพันธุ์ใดแม่ หยกมงคลค่ะ หยกมงคลเนาะ ค่ะ หยกมงคลครับพี่น้อง เพิ่นได้จักเดือนแล้วแม่ ได้ 8 เดือนแล้วค่ะ ได้ 8 เดือน เพิ่นเป็นลูกที่ใดแม่นี่ ลูกแรกค่ะ ลูกแรกเนาะ ลูกแรก โอ้ ครับพี่น้อง เป็นหยกมงคล เป็นตัวผู้บ่แม่ เป็นตัวผู้ เป็นตัวผู้ครับพี่น้อง ครับ เบิ่งลูกเพิ่นนะครับพี่น้อง เขาเปิดดี หน้าตาแต้มแจ่มจ้ำดีครับ มีขวัญสองทาง ขาใหญ่ เล็บน้อยกอดดีครับ สำหรับลูกผู้น้อย ลูกแม่โชคเนาะ แม่โชค แม่โชค แม่น้ำโชคครับพี่น้อง มีลูกตัวผู้เป็นลูกหยกมงคลครับพี่น้อง ผู้ใดสนใจอยากได้ไปเป็นพ่อพันธุ์ อยู่ประจำคอกประจำฟาร์มเฮาก็สนใจก็ติดต่อแม่เข้ามาครับ แม่เปิดราคาหลายปานใดครับ โคมแม่ลูกนี่ อันโคมแม่ลูกนี่ว่าสิเปิด 23 ว่าซั่น 23 เนาะ ค่ะ 230,000 บาทเนาะบ่แม่ 230,000 บาท ต่อรองได้แม่นบ่ครับ ต่อรองได้ค่ะ ต่อรองได้ครับพี่น้อง ต่อรองได้ ต่อรองได้ครับพี่น้อง ก็เห็นแล้วก็มาเบิ่งนำแม่ครับ อยู่บ้านข้าวสารเนาะแม่เนาะ ข้าวสาร ตำบลข้าวสาร ครับ บ้านข้าวสาร ตำบลข้าวสาร อำเภอบ้านผือเนาะแม่เนาะ เอา โอ้ ลูกเพิ่นได้หยอกดีเนาะแม่ ลูกเพิ่นได้หยอกครับพี่น้อง โอ้ย มักหยอกเนาะแม่เนาะ เออ ครับ เบิ่ง หยอกคักมักหยอก เบิ่งอัตลักษณ์ของแม่เพิ่นต่อครับพี่น้อง ครับ เบิ่งด้านหน้าครับ ด้านหน้าเป็นเขาคันซ้อนครับพี่น้อง ตาแต้มแจ่มจ้ำ คออ่อง ถุงน่องขาว อัตลักษณ์ของควายไทยครับ เล็บแข้งเล็บขาดีครับพี่น้อง เล็บแข้งเล็บขาดี หางก็ยาว ครับ ดึงขึ้นไปพุ้นเลยแม่ ดึงขึ้นไป พี่น้องเฮาได้เบิ่งได้ชม เพื่อตัดสินใจอยากได้ไปเลี้ยงเป็นแม่พันธุ์แม่บอกครับพี่น้อง ครับ เบิ่งท้ายครับพี่น้อง เอาหยุดแม่ ท้ายใหญ่ ท้ายบักนาวตัดครับ เงาหางใหญ่ครับพี่น้อง พุ่มหางสวย นมสี่เต้าครับพี่น้อง แข้งขาดีครับ แข้งขาใหญ่ครับ มีกำไลครับ กำไลหน้าหลังครับพี่น้อง ครับ เบิ่ง โอ้ อ่างใหญ่ครับพี่น้อง สำหรับสายเพชรอุดรครับ เบิ่งครับพี่น้อง ลำตัวเนื้อหนังใหญ่หนาดีครับ เปิดอยู่ที่ 230,000 บาทครับพี่น้อง ครับ โอ้ ลูกเพิ่นหยอกดีครับพี่น้อง ครับ เบิ่งลูกชายเพิ่นต่อครับพี่น้อง ลูกผู้น้อยครับ ถ้าสนใจก็เอามาเบิ่งมาชมเอานำแม่ เบิ่งเงาหางใหญ่ครับพี่น้อง ครับ เบิ่ง โอ้ ลำตัวสีดอกเหล้าสวยครับ ครับ ครับ ตัวต่อไปเลยแม่ ครับ มาชมตัวที่สองครับพี่น้อง ตัวที่สองนี่เพิ่นมีชื่อบ่แม่ มีชื่ออยู่ค่ะ ว่าสาวดอกรัก สาวดอกรัก สาวดอกรักนี่เพิ่นเป็นสายพันธุ์ใดแม่ เป็นสายพันธุ์พัฒนาค่ะ สายพัฒนามาแล้วเนาะ จ้า ความสูงเพิ่นเท่าใดครับแม่ 135 ค่ะ 135 ครับพี่น้อง อายุเพิ่นได้จักปีแล้วแม่ อายุเพิ่นได้ 19 เดือนค่ะ 19 เดือนเนาะ จ้า ครับ พี่น้องมาเบิ่งมาชมเอานำแม่ครับ เป็นแม่นางงามๆเลยครับ เป็นแม่นางสวยๆงามๆ เปิดราคาหลายปานใดครับแม่ 90 ค่ะ 90 90,000 90,000 บาทเนาะ ค่ะ ต่อรองได้แม่นบ่แม่ ต่อรองได้ค่ะ ต่อรองได้ครับ บ่มีตำหนิหยังเนาะแม่เนาะ บ่มีตำหนิหยัง บ่มีตำหนิ โอ้ย งามหลาย งามครับพี่น้อง เอาไปเลี้ยงเป็นแม่พันธุ์แม่บอกครับ โอ้ย สีดอกเหล้าพุ้นล่ะ สีดอกเหล้าเนาะ จ้า ครับ เป็นตาเอาไปเลี้ยง ครับ เบิ่งอัตลักษณ์เพิ่นครับ สวยครับ สำหรับแม่นาง งามๆ เลยสำหรับแม่พันธุ์สาว 19 เดือนครับพี่น้องครับ เบิ่งมีขวัญครับพี่น้อง ขวัญครับ ครับ มีขวัญครับ เป็นสีดอกเหล้าสวยครับ สำหรับแม่ตัวนี้ อายุเพิ่นได้จักเดือนกว่าแม่ 19 เดือน 19 เดือนเนาะ ค่ะ เป็นสายพัฒนาครับพี่น้อง สายพัฒนา ครับ ครับ แม่เพิ่นสูงหลายปานใดแม่ แม่เพิ่นสูง 145 ค่ะ แม่เพิ่นสูง 145 เนาะ ค่ะ ขนาด เพิ่นแบ่งเพิ่นออกมาเลี้ยง ครับ แบ่งเพิ่นออกมาเลี้ยงเนาะ ค่ะ ขนาด 19 เดือนก็สูง 135 แล้วเนาะแม่เนาะ สิสูงไปหน้าอีกเด้แม่นบ่แม่นี่เนาะ โอ้ สิสูงไปหน้า ครับ สิใหญ่สิงามไปหน้า ครับ เอา จับเข้าเลยแม่ จับเข้าให้พี่น้องเฮาได้เบิ่งได้ชมครับ เอาเลยขึ้นอีหละ ครับ เบิ่ง เอาดึงออกมาแดดเลยแม่ ดี มา ครับ ดึงออกไปแดดเลย ให้พี่น้องเฮาได้เห็นชัดๆ ครับ ครับ เบิ่งครับพี่น้อง โอ้ งามครับ สำหรับ งาม สีดอกเหล้าครับพี่น้อง ลำโตสูงดี งามครับ เอาหมุนเลยแม่ หมุนย่างมาพี้เลยครับ หมุนให้พี่น้องเฮาได้เบิ่งได้ชม เพื่อตัดสินใจอยากได้ไปเลี้ยงเป็นแม่พันธุ์แม่บอก เอาเบิ่งด้านหน้าครับพี่น้อง ครับ มาเบิ่งด้านหน้า เอาจับไว้แม่ ครับ เบิ่งเขาครับพี่น้อง เป็นเขาเปิดดี หัวหม้อทองครับ ตาแต้มแจ่มจ้ำ คออ่องถุงน่องขาวครับพี่น้อง เล็บแข้งเล็บขาดีสำหรับแม่ เล็บขาดี บ่มีหม่อง สาวครับพี่น้อง อายุ 19 เดือน หนึ่ง เอิกบักพร้าวใหญ่ครับพี่น้อง ครับ มีขวัญ มีขวัญหาบแอกครับพี่น้อง มีขวัญหาบเงินหาบทองครับ สำหรับแม่สาวสวยๆ ครับ เปิดไว้ 90,000 บาทนะแม่เนาะ แม่น บอก 90,000 บาท 90,000 บาทครับพี่น้อง บอกเบอร์โทรพี่น้องอีกนะแม่ 088 088 307 307 8681 8681 แม่ แม่ตุ้ย แม่ตุ้ยเนาะ แม่ตุ้ยบ้านข้าวสาร แม่ตุ้ยบ้านข้าวสารครับ ก็โทรติดต่อแม่ตุ้ยเข้ามาครับพี่น้อง ถ้าสนใจอยากได้ไปเลี้ยงเป็นแม่พันธุ์แม่บอกครับ ก็ต่อรองเข้ามาครับพี่น้อง ต่อรองได้ ต่อรองได้ ต่อจนได้พุ้นเนาะแม่เนาะ ต่อจนได้พุ้นละ ต่อจนได้ครับพี่น้อง เอามาต่อเบิ่งครับแม่ มาต่อเบิ่งครับพี่น้อง มาต่อเบิ่ง มาต่อเอาครับพี่น้อง ถ้าสนใจอยากได้แม่นางสวยๆ งามๆ ไปเลี้ยงครับพี่น้อง ครับ เบิ่งอัตลักษณ์ดีครับ สำหรับแม่นางสาว พร้อมไปเลี้ยงครับพี่น้อง เอาไปกินหญ้ากันครับ ช่วงนี้หญ้าหลายครับพี่น้อง ครับ กำลังหลาย ครับ อัตลักษณ์ดีครับ สวยครับ แม่นาง สำหรับแม่นางงามๆ ให้พี่น้องเฮาได้เบิ่งได้ชมครับ เบิ่งผิวสวยครับพี่น้อง เบิ่งใกล้ๆ ให้พี่น้องเฮาได้เบิ่งได้ชม หลังใหญ่หลังหนาครับพี่น้อง หลังใหญ่หลังหนา หลังปีเล่งเซิง เบิ่งครับ แข้งขา มีกำไลครับพี่น้อง กำไลครับ เบิ่งลำตัว เอาหมุนพี้ดูแม่ ให้พี่น้องเฮาได้เบิ่งครับ ครับ หน้าสวยครับ แม่พันธุ์ตัวนี้ครับ เอาดึงไปพุ้นเลยแม่ ครับ แม่พันธุ์ตัวนี้ครับ ครับ สุดท้ายนี่ก็ฝากกดไลค์กดแชร์ช่องอาทิตย์เกษตรทฤษฎีใหม่แน่เด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ สวัสดีค่ะ ครับ